又有忒了，你只得你个身項顧等，該你會考慮過嫁無？ 你想講好路个無？娶一个客婆仔，啊閣嫁一个綴轎跤的。哎喲，你看，規工佮彼番仔做伙一四界趴趴走，毋知死活哩。 淑美，有拿著三个帽仔無？賊頭賊面看就知啊，會使閣問啊。 莫去哪，莫去哪，著衫个。你用彼石頭欲共我綴予死哦！你的心肝底敢猶有我這个做老母的？就愛有家己的囡仔，才有幸福。 アンさんはまだ日本名で書いてないのは一体どうなんだい？ しっかり力をここに集中させる。どうした？モナコ。 どうした？ 先好了。